나 히든 미션 알 것 같아. 지금 딱 보니까 여기 골대 있고 저기 공 하나 있었잖아. 골대에다가 넣는 거 아닐까? 도전. 이거 진짜 순수 드리블로 가져와야 돼요 이거. 축구공만 가져갈게요. 야 이거 순수 드리블로만 가져와야 된다고 이거를? 안 그래도 컨트롤 힘들 게임이에. 내 꿈은 손흥민, 박지성, 누구누구 어쨌든. 아이고. 아저씨가 잡고 던져주면 좋을 텐데. 그러니까 그랬으면 참 좋을 텐데. 이게 항아리 게임이지. 항아리 게임 뭐 내 지금 항아리 게임. 아저씨 저거 좀 저기에다가 던져주세요. 아저씨 저거 저 아줌마들 거거든요. 저거 좀 던져서 저기로 갖다 주면 안 될까요? 좀 저기에다가 던져줘. 저 아줌마네 거래요 저거. 그렇지 굿. 저 일부러 아줌마한테 맞췄다 저거. 진짜 아저씨 역시 짜증이 답인가봐.